얼마나 기억들이 구름에 스쳤을까. 미워했던 마음도 사랑했던 마음도 세월이 지나면 잊혀져 가는데, 아 잊으리라 많고 많은 사연들을 새해의 종소리에 정한을 묻으며 새롭게 불타오른 새롭게 불타오른 내일의 풍경을 위하여. 다정하게 들려오는 새해의 종소리에 눈꽃처럼 아름다운 새해의 축복 속에 상처 입은 과거도 슬퍼했던 계절도 새처럼 노래하는 기쁨이 되는데, 아 잊으리라 많고 많은 사연들을 새해의 종소리에 정한을 묻으며 새롭게 불타오른 새롭게 불타오른 내일의 풍경을 위하여. 내일의 풍경을 위하여. 시청자 여러분 안녕하십니까? 겨울의 시작을 알리는 듯 말없이 내리는 눈은 고요함 속에서도 우리의 마음을 설레게 합니다. 하얗게 소복 단장한 거리와 지붕 위에서 우리는 또 포근함을 느끼기도 합니다. 춥고 긴 겨울이라지만 그래도 겨울만 알고 있는 아름다움은 여전히 우리의 마음을 덮여주고 우리의 삶의 이야기를 엮어줍니다. 하여 오늘의 요정한마당에서는 하얀 설경 속에서 겨울만의 아늑함과 사랑을 느껴볼 수 있는 시간을 갖도록 하겠습니다. 네, 그럼 이어서 자미령 가수의 노래 하얀 꿈을 감상합시다. 하얀 바람 따라 흘러온
맵짠 바람이 뺨을 스치지만
우리의 감성은 여전히 온기를 띤 채 백설 세계의 각자의 추억과 미래를 그려가고 있습니다. 모자를 눌러쓰고 두꺼운 패딩을 걸치고 나서는 순간 코끝을 스치는 차가운 바람마저 별천지에 온 듯한 느낌을 선물하기도 합니다. 안도현 명월진에 살고 있는 박성진 씨는 어릴 적의 겨울은 눈과 추위밖에 기억나는 것이 없다고 전해왔습니다. 하지만 요즘은 사계절 일고 있는 여행붐 때문에 겨울도 각광받는 계절로 됐다고 했습니다. 그는 올겨울도 가족과 함께 다채롭게 보내기를 바란다면서 노래 구매를 요청해봤는데요. 요청한 노래를 함께 감상하시기 바랍니다. 어떤 말을 해야 하는지 난 너무 가슴이 떨려서 우리 옛날 그대로의 모습으로 만나고 있네요. 꿈인 걸 알지만 지금 이대로 깨지 않고서 영원히 잠잘 수 있다면 날 안아주네요. 예전 모습처럼 그동안 힘들어진 나를 보며 위로하네요. 내 손을 잡네요. 지친 맘이라며 지금도 그대 손은 그때처럼 따뜻하네요. 혹시 이게 꿈이란 걸 그대가 알게 하진 않을 거야. 내가 정말 잘할 거야. 그대 다른 생각 못 하도록. 그대 이젠 가지 마요. 그냥 여기서 나와 있어줘요. 나도 깨지 않을게요. 이젠 보내지 않을 거예요. 주세요. 예전 모습처럼 그동안 힘들었지 나를 보며 위로하네요. 내 손을 잡네요. 지친 맘 잊으시라며 지금도 그대 손은 그때처럼 따뜻하네요. 대답해줘요. 그대도 나를 나만큼 그리워했다고. 바보같이 즐거워만 하는 날 보며 안쓰러운 미소로 이제 나 먼저 갈게 미안한 그 얘길 하네요. 나처럼 그대도 알고 있었군요. 그래도 고마워요. 이렇게라도 만나줘서. 이제 다시 눈을 떴는데 가슴이 많이 시리네요. 고마워요. 사랑해요. 난 괜찮아요. 다시 오지 말아요. 설경 속을 누비는 산책은 그야말로 특별한 경험이 아닌가 합니다.
바작바작 신발에 밟히는 눈만의 소리, 배부까지 스며드는 찬 공기는 심신을 상쾌하게 해주기에 족합니다. 하얀 노을을 쓴 가로수도 어느 이야기 속의 주인공인 듯 우리에게 무언의 메시지를 던져주고 있습니다. 화룡시의 김길자 씨는 겨울의 자연은 고요하지만 문득문득 그 안에서 약동하는 생명의 활기를 느낀다고 전해왔습니다. 김길자 씨는 퇴직 후 처음으로 맞이하는 올겨울에 특별한 의미를 부여하여 지인들과 함께 즐거운 시간을 가지고 싶다고 합니다. 그럼 그가 요청해온 소품 김치 아줌마들을 함께 감상해 보도록 합시다. 아이 왔지? 아이 왔어? 아이 왔어? 아이고 야 이게 오는 때인데 아직 따요? 야? 어디 했지 무슨? 글쎄 말이야. 야. 학교 때 시험 칠 때처럼 이렇게 속이 막 떨려. 이 여자 소리 한번 봐라. 아이 이좀 김치를 가지고 김치 공장에 아이 기술원으로 초빙절 못 될까봐 근심겨. 그럴 때는 그저 이렇게 김치를 한 입 뚝 떼서 이렇게 뚝 떼어. 그래 마음이 안정된다. 아이고 아무리 먹어봐도 그저 내 만든 다두배채 김치 제일 맛있더라. 아이고 그렇지. 다두배채 김치 하고 계란을 꺾고. 그렇지. 김치 하고 행마를 꺾고. 그냥 청가 김치 하고. 아이고 나는 어떤 때 가서 맥이 딱 떨어져서 김치를 대충 쭈불러놔도 맛있게 되는 일이 별리야. 나도 어떤 때는야 나그네 가서 딱 보기 싫어서 맛이 없게 해주자 해도 제절로 맛있게 드세요. 아이고 이거 뭐 우리 이렇게 김치를 잘한 덕분에 오늘 이렇게 김치 공장이 기술원으로 초빙될 줄이야 누구 알았겠어. 그 말 있어. 우리 어떻게 하나 꼭 돼야 되겠는데야. 그러면 아들도 시내에 가서 공부시키고. 우리 나그네는요 내일번에 초빙되면 저리 시내를 이사를 가서 합대. 그랬대? 내 러임이 1,500원 살만하지. 알았어. 이거 뭐 우리 이제 다 합격된다는데 우리 같은 기술원들 학교에도 누구 합격되겠어. 그렇지. 이제 시내 여자들이 보라는 뜻이 행화 머리를 그저 파마 멋있게 하고 해라 공주 다 올리서 이렇게 내 가슴 열고 이래고 어떻게 우리 지부 싸도 있지. 한 동대나 싸놓고 오늘은 전에 집에 가서 짠짠하고 전에 집에 가서 흘랄랄하고 노래는 노래바에 가서 사랑은 장난이 아니야. 사랑은 장난이 아니야. 진실인 거야. 아줌마이들이 김치를 잘해서 소문난 아줌마이들입니까? 예. 예, 저는 김치 공장의 공장자입니다. 앉으. 저 이번에 우리 공장에서는 동남아시아하고 구라파에 김치를 대량적으로 수출하기 위해서 이곳에 와서 김치 기술원을 모집하려 왔습니다. 그런데 먼저 아줌마들한테 말할 것은 이번에 기술원에 초빙되면 원로임은 최저로 1,500원, 최고로 3,500원을 주겠습니다. 그런데 또 명예에게 제한되어 있습니다. 딱 한 명만 뽑겠습니다. 딱 한 명? 예, 딱 한 명. 아이고 이거 뭐 엔젤사 다드배치 김치를 잘하는 게 무조건 합격돼요. 그냥 아무 근심할 게 있어. 무슨 내만 되겠어. 전에도 다 될게요. 다 될게요. 아주머니들 이야기를 많이 들었습니다. 그럼 이제부터 한 분 한 분하고 이야기를 해보겠습니다. 먼저 그 다드배채 김치를 잘한다는 아주. 네 먼저. 먼저 나와 얘기를 해보겠습니다. 재원 씨는 간단히 소개하겠습니다.
저는 다드배추 김치를 잘해서 이 동네에서 남녀노소로부터 다드배추 특급 요리사라 불리고 있습니다. 아이고 아줌마 누가 다드배추처럼 생겼습니다. 다드배추? 아니 그 얼굴이 둥글둥글한 게 다드배추 김치를 잘하겠단 말입니다. 그래. 아이고 저는 다드배추 김치를 너무 잘해서 이 동네에서 하마터면 38불군 홍기소로 될 뻔했습니다. 그래서 제 주제가 무슨 게인지 알고? 거기 김치는 아무나 하나 김치는 내가 해야지 이랬구만. 아이고 아줌마는 주제가 그도 있는 거 보이 아줌마의 김치 확실히 맛있겠습니다. 그렇습니다. 근데 공장장 이 집 김치는 특별하게 맛있었구만. 역사 있었구만. 역사. 이 집에서는 대대로 내려오면서 어떻게 만드는지 이 집 가면은 전통 음식이라는데 그래. 전통 음식? 예. 그럼 저 아줌마는 무슨 김치 잘하나? 나는 이제도 그저 이래 청각김치를 잘해서 소문난 사람이구만. 아줌마의 청각김치도? 나는 아때부터 원래 이렇게 소문나는 거 딱 질색인데 어쩐지 사람 뜻대로 이러는 게 세상 일이 잼도. 내가 청각김치는 맛있다고 저 동네 자꾸 소문이 났구만. 알았구만. 정말 맛있는 모양입니다. 맛있으면서 천에 천자이라며 이래 배추서 서자이라며 경상석을 자꾸 칭찬해줄 뿐이구만. 정말 맛있는 모양. 그저 수술하구만. 그저 아줌마의 명함을 어땠습니까? 내려먹어요. 이 아줌마는 이름이 필요 없었구만. 그저 청강김치 아줌마 하면 내 이름이 정말 필요 없었구만. 이 동네 와서 청강김치 아줌마 하면 가난아들부터 시작해서 물론 이미 화장터에 누워 계신 아바이들까지도 다. 정말 김치 맛있는 모양입니다. 이 김치는 그 시내 식당이나 김치 장사들이 와서 다 비발해 간다. 비발거든. 알았습니다. 저 아줌마는 뭐 배채김치를 잘한다고 했던가? 아이고 이 배추김치구만. 상만. 그 소문 들었습니다. 저 공장장님, 나를 제 꼭 먹어보겠습니까? 아줌마 이거 먹어봐라. 아줌마의 김치는 무슨 특색이 있습니까? 그 맛이라든가 그 색깔이라든가. 저 공장장님, 나는 옛날 만든 김치 맛있는 줄은 모르겠는데 대회에서는 별난게 호흡이 대단하지 않습니까? 저번에도 그 진상유석이 용도들을 모시고 왔는데 그분들이 저마다 실실거리며 한 포기씩 먹었거든. 집으로 돌아갈 때 어쨌는지 압니까? 어쨌습니까? 저마다 10포기씩 가져갔어요. 10포기씩 가져갔어요. 확실히 맛있는 모양입니다. 맛이야 무슨. 나는 그저 대수하는 것 같은데 내 만든 김치는 최고 중에 최고란 말을 듣는다 보입니다. 이 집 배추김치는 이제도 그저 사각하고 그다 쨍하게 이 동네에서 알 나가다 먹는 집이 없었구만. 그리고 특히 해 때나 청결 때나 위에서 영도들 내려왔을 때는 그래서 이 집 김치 그저 죽어나갔구만. 이거 전에 그 밀바 좀 말할게. 밀바야 무슨 그저 그렇지. 어쩌려나? 나도 전화 옵니다. 말씀하십시오. 어이구, 이 사장입니까? 아유, 이 아줌마들이 지금 자기네 김치 다 맛있다고 야단입니다. 여러 가지입니다. 다 다양합니다. 뭐 배채, 총각김치, 뭐 따뜻배채 다 있습니다. 알았습니다. 방금
우리 이사장께서 전화가 왔는데 예. 김치 기술원을 한 명 뽑자던 계획을 바꿨습니다. 세 명 뽑기로 했습니다. 나를 좀 어려봤어. 나를 어려봤어. 부탁해, 갑시다. 그런데 이게 사람이 검증을 거쳐서 합격되면 처빙하고 합격되지 않으면 처빙하지 말라고 했습니다. 기계 사람이 뭐지? 각각 봅시다. 이게 바로 기계 사람입니다. 못났다. 어허, 저희 김치 고문입니다. 야, 너는 잘났다 한다. 사람을 제대로 봤다. 너도 지네 잘 넣어서 애 난다. 내 몸에 손을 대지 마라. 고장 난다. 큰일 난다. 물러가라. 그런데 이 기계 사람이 어떻게 맛을 안두? 이 기계 사람은 김치 질량을 높이고 김치로 하여금 세계적인 음식으로 만들기 위해서 여러 나라에서 공동으로 연구 개발해낸 김치 박사입니다. 네. 그리고 이 기계 사람이 입안에는 검증 미기가 달려 있습니다. 내가 이제 김치를 넣고 저 요콩지를 한번 푹 누르면 맛있으면 맛있다고 대답하고 맛이 없으면 맛이 없다고 대답하고 또 막혀째면 벨라 소리를 낸다. 아하, 이 아줌마들 정말 이거 믿지 못하는구나. 그럼 내가 한번 실험해보랍니까? 이건 두 가지 김치가 있는데 이건 그래도 잘 팔리는 김치하고 잘 팔리지 않는 김치 두 가지가 있습니다. 먼저 이 잘 팔리지 않는 이 망태기 김치를 넣어보겠습니다. 이번에 보세요. 이거 좀 더 잘 팔리던 김치입니다. 이봐서. 이거는 방법이 없어서 먹었다는 게입니다. 다 봤습니까? 네, 그럼 이번에 한 분 나와서 검사를 마치겠습니다. 어느 아줌마부터 나와 검사 마치겠습니다. 어서 쟤라. 배트 아줌마. 칭찬 받는데 쟤 나가 그냥. 어쩌는? 이 기계 사람이 되게. 예. 공장장님, 걷어 넣었습니다. 네? 어디 넣었습니까?
물샤오 또건 이건 조절이 잘라야 됐다는 소리입니다. 아니다. 소금이 졌다. 소금이 졌다. 그래 뭐 소금은 얼마나 용되니까? 원다. 휴가다. 원다. 아, 됐습니다. 저 이번에는 그 총각김치 아줌마. 아이고 예. 오야 여기 어찌 청각이 딱딱한가? 예? 소리? 이게 눌렀는데 소리 있습니다. 어째라도 구석 하나 빼고. 합격. 소금 합격. 이건 또 무슨 소림도? 아, 이건 나도 모르겠구만. 나도 김치떡을 잘 까시지 않아서 군내 난다. 아이고 마네 김치도 섭섭하세서 그만해 어찌 알까시겠어. 없어. 아유, 됐구만. 알만하고. 저, 이번엔 저 담배 잡아요. 부장장님 눈 없어? 네. 맵다. 고춧가루 많다. 정신 나간다. 난 작년과 똑같은 게 고치 깔고 있는데 어째 이럴까? 문제 났다야. 그만 내 들어가. 아이고. 아, 이거 답답해. 이 고장이 김치를 자른다고 소문나서, 예? 왔는데 소문난 잔치 먹을 날이 없다고 이게 뭡니까 이게? 아, 정말 답답하다. 이거 어쩐다 이거. 기름은 아이디 젠도. 아, 글쎄 말입니다. 이거 저. 전적으로 어떤가? 연변김치 확실히 특색이 있다. 멋있다. 한다를 보라. 이건 바로 아줌마들 김치를 화학 분석한 결과입니다. 화음에 따르면 아줌마들 김치는 지방 특색이 있고 전통지 울성을 살렸으며 건강에도 이롭다는 게 판정됐습니다. 예. 그런데 과학을 떠나서 주먹국으로 김치를 하다 보니까 때로는 맛있고 때로는 짜고 맵고 시끄기도 하자고 뭐입니까? 예, 우리 두루두루했구만. 그렇습니다. 아줌마들 과학을 떠나서 아무리 김치를 잘한다 한들 이곳 시장에서밖에 판매될 수 없겠고 뭐입니까? 그래 우리 이 기계 사람하고 합작하면 많이 되겠습니다. 네? 생각 잘했습니다. 저 아줌마 생각 잘했습니다. 우리는 과학을 믿고 과학을 따라야만이 우리 김치로 하여금 세계 시장이나 내놓을 수 있다는 것을 알아야 합니다. 예. 아줌마들을 위해서 그 좋은 기술 재간을 농촌에서 썩혀버리겠습니다. 우리는 반드시 앞으로
우리 전통 음식 김치 맛을 더욱더 살려서 우리 김치로 하여금 세계 시장이나 내놓을 수 있다는 것을 알아야 합니다. 예. 알겠습니까? 예. 박수! 남대체! 예. 정확히기! 예. 대체! 예. 나를 따를 생각 있습니까? 예. 따르겠습니다. 그럼 저는 오늘부터 아줌마이들을 내 것으로 만들기 위해서 예. 아니 저희 기술원으로 모시기 위해서 예. 우리 공장이 기술원으로 되었다는 것을 정식으로 선포합니다. 그럼 오늘 제가 공장장님 명의로 아줌마이들 기술자로 됐다는 것을 축하해서 제가 한 턱 내겠습니다. 아이고, 그 다른 수고 하시죠. 몰라. 당신요. 네, 재미나는 소품 김치 아줌마들이었습니다. 춥고 지루하게 느껴지는 계절이라지만 마음의 열정을 간직하고 산다면 겨울의 아름다움과 포근함도 우리 앞에 성큼 다가올 것입니다. 창밖에 눈보라 불어쳐도 따뜻한 집안에서 따끈한 한 끼 식사를 맛있게 즐기는 것도 겨울만의 향수를 할 수 있겠죠. 하북성 석가장시에서 살고 있는 박미숙 씨는 고향하면 우리네 음식이 생각난다면서 고향에 가고픈 마음을 담아 노래 맛으로 만나는 연변을 요청해봤습니다. 요청한 노래를 함께 감상하시기 바랍니다. 세월 속에 깃든 우리 이야기 백년의 향기 전설로 흐르네. 장수냉면 막걸리 도저 구저소 순대 찰떡 그 맛도 일품이라오. 신비로운 이곳 아름다운 이곳 우리 함께 만나요. 아이씨구 좋다 맛으로 만나는 연변 아리아리랑 화둥둥 행복의 연변. 아리야 아라리요 아리라 아라리요. 이별
겨울 여행 중 만나는 따끈한 한 잔의 차나 커피는 아름다운 추억의 향기를 남겨줍니다. 두 손으로 감싸 안고 마시는 여유로움 속에서 모락모락 피어오르는 열기는 마음을 덮여주기에 족합니다. 용정시에 살고 있는 김진숙 씨는 나이가 들수록 지인들과 나누는 대화가 더욱 진하게 느껴지고 겨울철도 더 기다려진다고 했습니다. 그러면서 노인협회의 모든 노인님들이 항상 즐겁게 보내시기를 바란다면서 노래 장백의 미인성을 요청해봤는데요. 요청한 노래를 함께 감상하시기 바랍니다. 장백산 보고파서 우리 내려 자랐느냐 한들 한들 춤을 추며 높이 자란 인성아 보여준 내 모습 볼수록 정다워서 유람객들 반겨주며 설레지는 인송아 장백산 폭포로 널 보고 노래하며 산새들도 날아와서 내 품에 안기노라 눈은 우리의 마음에도 소복히 쌓여 그 속의 열기를 간직하도록 해줍니다. 설경우에 쏟아지는 햇살, 얼음으로 덮인 호수, 주위 속에서 각자의 인생길을 꿋꿋이 걸어가는 사람들. 모든 생명의 약동은 한파 속에서도 멈춘 적이 없는 것 같습니다. 따뜻한 방에서 창밖에 내비치는 겨울의 정취를 느끼는 것도 좋지만 때로는 겨울의 진정한 아름다움을 현장에서 직접 느껴보는 것도 즐거움 그 자체라 하겠습니다. 네, 그럼 여러분들도 겨울의 느긋함과 경이로움을 현장에서 직접 느껴보시길 바라면서 오늘의 요청한 마당 여기서 인사드립니다. 본 프로그램은 연변방송 애플리케이션을 통해 다시 만나볼 수 있습니다. 여러분 안녕히 계십시오.
들어서 움츠려도 따뜻했던 우리 이야기 하얀 미소 하얀 발자국 하얀 길의 사랑의 흔적 하얀 겨울의 그 떨림 누가 주의라고 할까요 당신 때문에 설레었고 당신 때문에 그리워하고 당신 때문에 마음 아팠고 당신 때문에 행복했어요 하얀 달빛 하얀 눈꽃들 하얀 낭만 별들의 밤들 하얀 바람에 그 믿음 누가 흔들린다 할까요 당신 때문에 두근거렸고 당신 때문에 꿈을 꾸었고 당신 때문에 앞만 보면서 당신 때문에 달려왔어요 눈이 내리면 가끔씩 추억 속을 우린 걸어요 모진 바람에 다 젖은